హలో అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు? బాగున్నారా? ఏం చేస్తున్నారు? ఏంటి సంగతులు నాతో షేర్ చేయడం అస్సలు మర్చిపోవద్దు. అండ్ ఈరోజు నిన్న మొన్న ఫుల్ చల్లగా ఉంటుంది కదా, వర్షాలు, స్కూల్కి సెలవులు అన్నీ మీ అందరికీ కూడా తెలుసు. సో ఈ వర్షంలో మ్యాగీ, ఈపీ అన్నీ చాలా బాగుంటాయి కదా. నాకు మ్యాగీ బాగా నచ్చుతుంది, బట్ అన్వికి ఈపీ నచ్చుతుంది అన్నమాట. అందుకని ఈపీ చేశాను. వేడివేడిగా తింటే చాలా బాగా అనిపిస్తుంది కదా, అందుకని విచ్ ఈస్ నాట్ హెల్దీ, బట్ అప్పుడైనా పర్వాలేదు అందుకని చెప్పి. అండ్ రోడ్డు మీద కూడా ఎక్కువ మంది అస్సలు ఉండట్లేదు. స్కూల్స్ అన్ని సెలవిచ్చారు కదా, లైక్ మండే వరకు సెలవిచ్చారు. సడన్ గా 1 వీక్ హాలిడే వచ్చింది అన్ఎక్స్పెక్టెడ్ గా పిల్లలకి. ఇప్పుడు బాగానే ఉంటది, కానీ తర్వాత సెకండ్ సాటర్డేలు కూడా హాలిడే ఇవ్వకుండా చదివిపించేస్తారు, బర్డెన్ ఎక్కువైపోద్ది. అన్వీక్ అయితే వెడ్నెస్డే, థర్స్డే, ఫ్రైడే, సాటర్డే ఆన్లైన్ క్లాసెస్ పెట్టేస్తామన్నారు. సో చాలా స్కూల్స్లో ఆన్లైన్ క్లాసెస్ పెడుతున్నారు కదా. సో మీ పిల్లలకి ఆన్లైన్ క్లాసెస్ పెట్టారా ఏంటి అనేది చెప్పండి. ఆన్లైన్ క్లాస్ అంటేనే భయం వేసేస్తుంది. అమ్మ కోవిడ్ అంతా గుర్తొచ్చేస్తుంది. ఇప్పుడిప్పుడే కదా నార్మల్ అవుతుంది. గాడ్స్ గ్రేస్ వల్ల కొంచెం మంచిగా మళ్ళీ ఎండ్ వచ్చేసి అన్ని చాలా ప్లేసుల్లో అస్సలు బాగలేదు కదా, అంతా బాగా అయిపోతే బాగుంటుంది. అండ్ ఇక్కడైతే నేను ఏం చేస్తున్నాను, అన్వికి వర్క్ కొంచెం పంపించారు, సిటీ పంపించారనమాట. సరే ఇంకా ఇంత రాయమంటే ఏడుస్తుంది అని చెప్పి నేను క్వశ్చన్స్ రాసేస్తున్నాను, దానికి ఆన్సర్స్ రాయమని. ఈ పని కూడా అన్వియే చేయాలి, బట్ పర్లేదులే ఎప్పుడైనా అని చెప్పి నేను రాస్తున్నాను. ఇది సైన్స్ అనుకుంటా. సో క్వశ్చన్ పేపర్ చూసుకొని నోట్ చేసేస్తున్నాను. అండ్ మీరు చేస్తుంటారా ఇలాంటి పనులు? ఎప్పుడైనా కొంచెం హోంవర్క్లో హెల్ప్ చేసేయడం, 2-3 టైమ్స్ ఇస్తే 1-2 సార్లు మీరు రాసేయడం లాంటివి చేస్తూ ఉంటారా? నేనే చేస్తూ ఉంటానా? నేనైతే అప్పుడప్పుడు చేస్తూ ఉంటా. అప్పుడప్పుడు వాళ్ళ టీచర్స్కి కూడా వెళ్ళి చెప్తాను, ఇంత ఎక్కువ కదండి అందుకే నేను రాసేసాను అని. అండ్ వాళ్ళకి తెలియకుండా ఉంటుందా? వాళ్ళకి ఎలాగా తెలిసిపోద్ది మనం చెప్పినా చెప్పకపోయినా, అందుకే వాళ్ళు టీచర్లు అయ్యారు. అండ్ ఇక్కడైతే అన్వి సూపర్ ఎగ్జైటెడ్ ఉంది. చాలా రోజుల తర్వాత తనకి అన్ని కొత్తవి ఉన్నాయి, కానీ పెన్సిల్ బాక్స్ కొత్తది లేదు అని చెప్పి అమెజాన్లో ఆర్డర్ చేసుకుంది. ఇది క్యాలిక్యులేటర్తో ఉన్న పెన్సిల్ బాక్స్ అనమాట. క్యాలిక్యులేటర్తో ఉన్నది అస్సలు కొనకూడదు, బట్ వాళ్ళ క్లాస్లో ఎవరికో ఉంది. సో అది చూసి తనకి చాలా చాలా నచ్చేసి కావాలన్నది. సో స్కూల్లో యూజ్ చేయకూడదు అని చెప్పి తీసుకున్నాను. క్యాలిక్యులేటర్ అసలు ఎగ్జామ్స్లో అన్నింటిలో పెద్ద పిల్లలు పట్టుకెళ్తే ఎంత ప్రాబ్లం అవుతుంది, అది చూసారా? మళ్ళీ ఎవరికి తెలియకుండా కూడా లోపల ఉంటుంది. అలా క్యాలిక్యులేటర్ ఉన్న పెన్సిల్ బాక్స్, ఒక పౌచ్, ఒక వాచ్, ఒక పెన్సిల్, ఇవన్నీ సెట్ అనమాట. అరౌండ్ 350 ఎంతో పడినట్టుంది. బయటకు వెళ్ళట్లేదు కదా, సో తీసుకోవడం అవ్వలేదు. మొన్న గుర్తుంటే మేము ఫారం మాల్కి వెళ్ళినప్పుడు అక్కడ కూడా వెతుక్కుంది పెన్సిల్ బాక్స్ కోసం, బట్ దొరకలేదు కదా అని చెప్పి ఇంకా అమెజాన్లో తీసుకున్నా. మీ ఎవరికైనా నచ్చితే లింక్ ఇస్తాను డిస్క్రిప్షన్ బాక్స్లో, తీసుకోండి. క్వాలిటీ వచ్చేస్తే ఓకే ఉంది, సూపర్ డూపర్ బంపర్లా లేదు, కానీ నేను ఎప్పుడు చెప్పేదే ఓకే ఉంది. సో ఇది పౌచ్ ఇంకా బాగుంది చెప్పాలంటే, కానీ క్యాలిక్యులేటర్ ఉన్న పెన్సిల్ బాక్స్. సో ఎంత హ్యాపీ అయిపోయిందో చూడండి, చాలా బాగా అనిపించింది. బోల్డ్ రోజుల తర్వాత కొంచెం కొత్తది తనకు నచ్చింది తీసుకున్నాను. ఎప్పుడు చూసిన పుస్తకాలు, బ్యాగులు, యూనిఫామ్లు, అది కాకుండా కొంచెం డిఫరెంట్ది. హలో అండి, సో చూసారు కదా అదేంటది, ఇక్కడ చూసారు నాకు ఇప్పుడే బ్లడ్ టెస్ట్ కోసం శాంపిల్ తీసుకెళ్లారు. దాని తర్వాత అన్వి కోసం ఆ పెన్సిల్ బాక్స్ తీసుకున్నాను. సో సూపర్ హ్యాపీ అయిపోయింది తనైతే. అన్వి ఉండమ్మా, ఒక 5 minutes చిన్న వీడియో షూట్ చేయాలి. సో సీక్రెట్స్ది బయోడర్మాది ఒక కొలాబరేషన్. సరే సో సీక్రెట్స్ది బయోడర్మాది ఒక కొలాబరేషన్ వీడియోస్ ఉండేవి, ఇంకా బ్లాగ్లో ఇంక్లూడ్ చేయడం మీరు బోర్ అయిపోతున్నారు కదా అని చెప్పి ఇంకా ఆ 2 వీడియోస్ షూట్ చేసేసాను. ఇప్పుడు ఆల్మోస్ట్ టైం వచ్చేస్తే 10 అయిపోతుంది నైట్. ఇంకా ఫుల్ వర్షం పడుతుంది కదా, రోజంతా డే అంతా కూడా చాలా మూడీగా ఉంటుంది. అండ్ వచ్చేస్తే ఒక రకమైన నీరసం, వర్షం పడిపోతే ఒక రకమైన నిద్రపోవాలి, దుప్పట్లో దూరిపోవాలి ఇలాగ ఫీలింగ్ వస్తుంది. సో అందుకే పని ఉంటే బాగా ఉంటారు. ఇలాగ చేద్దామా లేదా అనుకున్నప్పుడు మన
మెయిన్గా నాలాంటి వాళ్ళందరికీ డామినేట్ చేస్తుంది బద్ధకం. సో పడుకో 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 పర్లేదు పడుకో పర్లేదు అని చెప్పి ఎనీవేస్ అలా జరుగుతుంది. అన్విక్ కూడా హాలిడేస్ ఉన్నాయి కదా, తనకి బోల్డ్ అంత వర్క్ అయితే పంపించేస్తున్నారు. హాలిడేస్ ఇచ్చారని ఊరుకోకుండా సిటీలు హోంవర్క్లు అన్నీ వాట్సాప్ చేస్తారు. సో అవన్నీ చేయించాలి. రేపు కూడా కొంచెం టైం ఉంది. సో కంప్లీట్ చేయించి పంపించాలి. ఇన్ని డేస్ హాలిడేస్, ఆల్మోస్ట్ 5 days లైన్గా హాలిడేస్ వచ్చాయి కదా, దాని తర్వాత కూడా వర్క్స్ కంప్లీట్ అవ్వలేదంటే అసలు బాగోదు. సో అవన్నీ కూడా చేయించాలి. అండ్ మీరందరూ మీ పిల్లలు బాగా చదువుతున్నారా, ఏం చేస్తున్నారు అనేది తప్పకుండా చెప్పండి. సో మనమైతే మన బ్లాగ్ కంటిన్యూ చేసేద్దాం. చాలు. అండ్ నెక్స్ట్ డే అయిపోయింది. అండ్ ఈరోజు నేను మీకు మండి రెసిపీ చూపిస్తున్నాను. మటన్ మండి. చాలా రోజుల తర్వాత ఒక రెసిపీ వీడియోతో వచ్చాను మీ ముందుకి. ఇది విస్మయ్ ఫుడ్స్లో తను చేశారు కదా, నాకు బాగా అనిపించింది. ఈజీయా అని చెప్పి నాకు కూడా చేయాలనిపించింది. కొంచెం లాంగ్ ప్రాసెస్ది చేశాను లాస్ట్ టైం ఎప్పుడో, వీడియో కూడా పెట్టినట్టే ఉన్నాను. బట్ ఇది ఇంకొంచెం ఈజీ ప్రాసెస్ అన్నమాట. దానికోసం మనకి మండి మసాలా కావాలి. సో అందుకని చెప్పి నేను మిక్సీ చేస్తున్నాను. దాల్చిన చెక్క, మిరియాలు, జాపత్రి, సొంటి కూడా కావాలి. సొంటి నా దగ్గర లేదు, ఇందాక చూపించాను కదా ప్లేట్లో. ఏలక్కాయలు, లవంగాయలు ఇవన్నీ కూడా మిక్సీ చేసేసుకోవాలి మంచి పౌడర్ లాగా. తర్వాత ఇది డీప్ ఫ్రీజ్లో ఉండిపోయింది, అందుకని తా చేయడానికి ఎంత ట్రై చేసా కానీ అవ్వలేదు. ఒక ప్రెషర్ కుక్కర్ పెట్టుకున్నా ఫస్ట్. ఇంకొంచెం పెద్ద కుక్కర్ పెట్టేసుకోవాల్సింది ముందే, నాకు సరిపోద్దేమో అని అనుకున్నాను కానీ సరిపోలేదు, తర్వాత మారుస్తాను. ఇప్పుడైతే కొంచెం ఘీ ఇంకా ఆయిల్ వేస్తున్నాను. ఈ ఘీ ఆయిల్ ఏంటంటే మనకి కొంచెం ఎక్కువ వేసాను, బాగుంటుంది కదా కొంచెం ఎక్కువ వేస్తే ఇలాంటి రెసిపీస్లోని. అందుకని చెప్పి కొంచెం ఒక్క ఘీ కానీ ఒక ఆయిల్ కానీ వేసే కన్నా ఇలా 2 వేస్తే టేస్ట్ కూడా బాగుంటుంది అండ్ బాగుంటుంది. సో ఫస్ట్ మనం డ్రై ఫ్రూట్స్ ఫ్రై చేసుకొని పక్కన పెట్టుకుందాం. బాదం ఇంకా క్యాష్యూ నేను ఫ్రై చేసుకొని పక్కన పెట్టేస్తాను. దాని తర్వాత కిస్మిస్ ఉంటుంది కదా, కిష్మిష్ అంటారో కిస్మిస్ అంటారో నాకు ఎప్పటికీ డౌటే, కిష్మిష్ అనుకుంటున్నాను. సో అది కొంచెం ఫ్రై చేసి అవి కూడా పక్కన పెట్టేసుకుందాం. సో మండీలో కంపల్సరీగా మనకు కావాలి కదా, అందుకని చెప్పి. అండ్ ఈ రెసిపీకి ఇంగ్రీడియంట్స్ చాలా చాలా మినిమంలో మినిమం ఇంగ్రీడియంట్స్ అన్నమాట. సో అందరింట్లో ఉండే వాటితోనే టక్కని మంచి ఫ్లేవర్ఫుల్ది చేసుకోవచ్చు. సో ఈ కిష్మిష్ కూడా కొంచెం పెద్దవైన తర్వాత తీసి పక్కన పెట్టేసుకోవాలి. సో సేమ్ ఆయిల్ అండ్ గీలోని నెక్స్ట్ ఇప్పుడు మనం ఆనియన్స్ వేసేసుకుందాం. సో ఆనియన్స్ డార్క్ బ్రౌన్ కాకపోయినా అట్లీస్ట్ బ్రౌన్ ఆ కలర్ అయ్యేటప్పుడు మనం ఇందులో మటన్ వేసి ఫ్రై చేసుకుంటాం అన్నమాట. సో ఆనియన్స్ కూడా అంతే, ఇంకా పచ్చిమిరపకాయలు కారం ఏమి పట్టవన్నమాట. ఘాట్ అంతా మనకి డ్రై స్పైసెస్ నుంచే వస్తుంది. ఒక దాల్చిన చెక్క, 2 యాలకులు అండ్ 4 లవంగాయలు వేసుకున్నాను. అవి వేసేసుకొని ఇంకొంచెం సేపు ఫ్రై అయిన తర్వాత ఇందులో మనం మటన్ వేసేద్దాము. మటన్ నేను టెండర్ కట్స్లో తెప్పించాను, బిర్యానీ కట్. ఈసారి ఎందుకు అంత టెండర్గా లేదు, ఎవ్రీ టైం నేను నార్మల్ కర్రీ కట్ తెచ్చుకుంటాను, బాగుంటుంది. బట్ ఈసారి ఈ బిర్యానీ కట్ ఎందుకో కొంచెం ఎంత విజువల్స్ వచ్చాయి, ఎంత ట్రై చేసినా అది కొంచెం ఎక్కువ టెండర్గా లేదన్నమాట. సో పీసెస్ కొంచెం పెద్దవి వస్తాయి మనకి బిర్యానీ కట్ అంటే. అండ్ నెక్స్ట్ ఇందులోని కొంచెం ఫ్రై ఒక 6-7 minutes అయ్యాక నాకు ఇంకా రైస్ అన్నిటికీ సరిపోదులే అని చెప్పి వేరేగా మార్చకపోయినా అవుద్ది, బట్ ఇంకా కొంచెం వాటికి కంఫర్టబుల్గా ఉంచుదామని చెప్పి వేసాను అనమాట వేరే దాంట్లో, పెద్ద దాంట్లో. ఇందులో నేను అల్లం వెల్లుల్లి కొంచెం దంచేసాను, ఇంకా కొంచెం ఉప్పు, కొంచెం పసుపు, ఇందాక మండి మసాలా చేసి పెట్టుకున్నాం కదా, ఆ మండి మసాలా కూడా వేసుకొని ఆల్మోస్ట్ ఒక 7 to 8 minutes మనం ఫ్రై చేసుకుంటే ఇది కొంచెం ఫ్రై అవుద్ది మటన్ అనేది. అప్పుడు ఇందులో బోల్డ్ అంత వాటర్ వేసి ఒక 7 to 10 విజిల్స్ పెట్టాలి. మనకి టెండర్గా మెత్తగా అయినంత వరకు పెట్టేసుకోవాలన్నమాట. సో ఈ మండి మసాలా హాఫ్ వేసుకున్నా, ఇంకో హాఫ్ ఉంచాలి, దాని తర్వాత పనికి వస్తుంది మనకి. ఇందులో వాటర్ మనం వేసేసుకొని విజిల్స్ వేసి పెట్టేద్దాం. అయితే
ఆల్మోస్ట్ ఒక 8 to 9 విజిల్స్ అయిన తర్వాత ఆపేసాను. ఇంకా ప్రెషర్ అంతా పోయిన తర్వాత ఇది మనకి మంచిగా సాఫ్ట్‌గా అయిందా లేదా అని చూసుకోవాలి. అండ్ ఇక్కడ మనకి సూప్‌లా వస్తది టేస్ట్ ఇక్కడ. ఈ వాటర్‌లోనే మనం రైస్ అనేది కుక్ చేసుకుంటాము. అందుకే మండి రైస్ అనేది మంచి ఫ్లేవర్‌ఫుల్‌గా ఉంటది. నేను బాస్మతి రైస్ ఉంటది కదా! అది సోక్ చేసి పెట్టాను 30 మినిట్స్. సో, ఇప్పుడు బాస్మతి రైస్ వేసుకుందాము. మండీకి బాస్మతియే బావుంటది. మరి నార్మల్ కన్నా. సో, ఇంట్లో ఉంటే చేసుకోవచ్చు. లేదు అనుకుంటే నార్మల్ దాంతో చేసేసినా ఫ్లేవర్‌ఫుల్‌గానే ఉంటది. పర్లేదు. సో 1 గ్లాస్ ఆఫ్ రైస్‌కి ఆల్రెడీ సోక్ చేసాం కాబట్టి 2 గ్లాసెస్ ఆఫ్ వాటర్ సరిపోతాయి కదా! అందుకని చెప్పి ఆ మటన్ స్టాక్ ఏదైతే ఉందో నేను వేరేగా తీసుకున్నాను. మరీ ఎక్కువ వాటర్ అయిపోతే మెత్తగా అయిపోద్ది కదా! అందుకని చెప్పి. సో 1:2 రేషియోలో వాటర్ ఏసుకున్నా నాకు సరిపోయింది. ఇంకొక పావు గ్లాస్ ఏసినా సరే కరెక్ట్‌గా ఉండేది. నాకు ఇప్పటికైతే కరెక్ట్‌గా ఉందన్నమాట. కొంచెం సాఫ్ట్‌గా మెత్తగా తినే వాళ్ళకి ఇంకొక పావు గ్లాస్ ఏసుకుంటే బావుంటుంది. సో ఈ మటన్ స్టాక్ వేసేసి ఒక్క విజిల్ పెట్టేస్తే నార్మల్ ఇక్కడ వరకు విస్మయ్ ఫుడ్స్‌ది రెసిపీయే ఫాలో అయ్యాను. కానీ ఇక్కడ నుంచి 70% ఆళ్ళు విజిల్ పెట్టకుండా 70% కుక్ అయిన తర్వాత నిమ్మకాయ పెట్టి, తర్వాత ఇంకో 10% కుక్ అయిన తర్వాత మటన్ పెట్టి, మళ్ళీ కోల్ పెట్టి అలా బోలెడంత ప్రాసెస్ చేశారు. అప్పటికి నాకు ఇంక ఓపిక అయిపోయింది. ఆకలేసేస్తుంది. అందుకని చెప్పి నేనైతే ఒక విజిల్ పెట్టేసాను. రైస్ అనేది కుక్ అయిపోయింది. అండ్ ఈ మటన్ పీసెస్ మనం తీసి పక్కన పెట్టుకున్నాం కదా! ఇది ఇప్పుడు ఫ్రై చేసుకుందాము. ఈ ఐరన్ ఈ కడాయిలు ఇవన్నీ కడాయి కాదు ఫ్రై ప్యాన్స్ ఇవన్నీ బోల్డ్ మంది తీసుకున్నారు మన కూపన్ కోడ్ యూస్ చేసిన వాళ్ళందరికీ పేరున థ్యాంక్ యూ సో మచ్ అండి. బాగా అనిపించింది నాకు. నా కూపన్ కోడ్ వాడితే మీకు కొంచెం అడ్వాంటేజ్ ఉంటుంది అండ్ నాకు కూడా బాగా అనిపిస్తుంది కదా. సో థ్యాంక్ యూ సో మచ్. ఇంకెవరైనా వాడకపోయి ఉంటే కనుక అవసరం ఉంటే తప్పకుండా వాడండి. హరీషా 15 క్యాప్స్ కానీ నార్మల్ కానీ ఎలా పెట్టినా సరే మన కూపన్ కోడ్ అనేది అయితే అప్లికబుల్ అవుతుంది. సో ఇండస్ వ్యాలీది. సో అలా ఫ్రై చేసి పక్కన పెట్టేశాను. అండ్ 1 విజిల్ అయిన తర్వాత మన ప్రెషర్ పోయింది. ఇప్పుడు మన రైస్ కూడా ఎంత మంచిగా కుక్ అయిపోయిందో చూసారు కదా. ఇప్పుడు లాస్ట్ టచింగ్ చిన్న టచ్అప్ లాగా చేసేద్దాము. ఈ మటన్ పీసెస్ అన్నీ వేసేసాను. తర్వాత డ్రై ఫ్రూట్స్ అన్నీ వేసేసాను. నెక్స్ట్ ఇంకా చిన్న బొగ్గు ఉంది ఇంట్లో. దాంతో ఆ స్మోకీ ఫ్లేవర్ వచ్చేలాగా చేద్దామని చెప్పి అది ఒకసారి ట్రై చేసా. కానీ ఆ బొగ్గులు ఎందుకో చాలాసేపు వేడి చేసినా అది ఎందుకో సరిగ్గా వేడి అవ్వలేదు. సో చూడాలి. కొంచెం ఎండ వచ్చినప్పుడు ఎండ పెడితే ఏమైనా అవుద్దేమో చూద్దాము. అండ్ ఈ డ్రై ఫ్రూట్స్ కూడా వేసేసుకున్నాను. ఇంకా ఈ బొగ్గు ఉంది అన్నాను కదా కోల్, అది కొంచెం వేడి చేద్దాం పక్కన. కొంచెం నెయ్యి ఇంకా లవంగాయలు కానీ బిర్యానీ మండి మసాలా ఉంది కదా అది కానీ వేస్తే మంచి స్మోకీ ఫ్లేవర్ అనేది వస్తుంది. సో ఏదో ట్రై చేశాను. ఈ స్మోకీ ఫ్లేవర్ నచ్చే వాళ్ళకి బాగా అనిపిస్తుంది. సో ఇప్పుడు ఇంకా ఏం చేస్తున్నాను తెలుసా, అన్వికి మండి ఎప్పుడైనా తిన్నప్పుడు అక్కడ ఇచ్చే మయోనీస్ ఎక్కువ నచ్చుతుంది అనమాట. సరే అని చెప్పి నేను కూడా ట్రై చేశాను. ఎగ్తో చేస్తారు. ఏది మయోనీస్ మనం బయట తినేస్తే తెలియదు కానీ అలా పచ్చి గుడ్డు తింటున్నావా అని ఇంట్లో చేసుకుంటే నాకు అస్సలు బాగా అనిపించలేదు. తినలేదన్నమాట, మేమిద్దరం తినలేదు. అండ్ ఇందులో గార్లిక్ వేయడం వల్ల కూడా ఆ గార్లిక్ ఫ్లేవర్ కూడా నచ్చలేదు. ఇదైతే ఫ్లాప్ కాదు, మాకు నచ్చలేదు అనమాట. ఏంటి పచ్చిగుడ్డు ఆయిల్ కనిపించింది. ఎవరికైనా మేనీస్ ఇవన్నీ ఎక్కువ ఇష్టం, అలవాటు పోగొట్టాలి అనుకుంటే ఎలా చేస్తారో చూపిస్తే పారిపోతారు అనమాట. సో ఏం లేదు, మైనీస్ అంటే ఆ గుడ్డు, ఆయిల్, కొంచెం సాల్ట్, గార్లిక్, ఇంకా ఏమంటారు కొంచెం వెనిగర్ వేసేయాలి. ఆ థిక్నెస్ అనేది మనకి ఎంత ఆయిల్ వేస్తే అంత థిక్నెస్ వస్తుంది అనమాట. మనం మిక్సీ చేసిన వెంటనే మనకు కొంచెం లిక్విడ్గా ఉంటుంది. ఇంకొంచెం ఆయిల్ బోల్డ్ అంతా యాడ్ చేస్తే మనకు ఆ థిక్నెస్ వచ్చి మైనస్ అనేది రెడీ అయిపోద్ది. నేనైతే తినలేదు. మీరు ఎవరైనా ఇంట్లో చేస్తారనేది చెప్పండి. బయట నుంచి తెచ్చుకుంటే తెలియకపోతేనే మంచిది కొన్ని విషయాలు. అండ్ ఫైనలీ అవుట్పుట్ అయితే ఇలా వచ్చింది. టేస్ట్ బాగుంది. అన్వికి కొంచెం ఘాట్ అనిపించింది అన్నది. సో ఈ లాస్ట్ టైం చేసినప్పుడు ఉప్పు ఎక్కువ వేస్తానట, ఈసారి పెప్పర్ ఎక్కువ వేస్తారట, ఏదో ఒకటి చెప్తుంది. ఎనీవేస్ నేను తిన్నాను కదా, బాగుంది. చిన్న ఘాట్ ఎక్కువైంది అంతే. సో అంతే. అయితే ఈ వీడియోకి మీకు నచ్చింది అనుకుంటున్నాను. నేను కలుస్తాను మిమ్మల్ని ఇంకో మంచి వీడియోతో. సబ్స్క్రైబ్, లైక్ అండ్ షేర్. బై బై. సీ యూ ఆల్ ఇన్ నెక్స్ట్ వీడియో.